자, 오늘 아침에도 뭐를 한 그릇 먹고 가나. 여기 물이 잘 나오네. 안 그렇다는 얘기네. 자, 진짜 어마무시한 눈이 이렇게 자, 어제는 눈도 치고 하루 푹 쉬면서 나름대로 좀 휴식의 시간 이렇게 가졌었는데, 여기서 손님이 오시면은 이렇게 뭐 고기도 구워 먹고 이런 걸 할 수 있겠느냐 없겠느냐 이걸 한번 테스트 해봤는데, 아주 엄청나게 많은 사람들은 모르겠지만은 한 열댓 명 정도는 여기서 충분히 놀 수 있겠다, 이런 어제 결론을 얻었습니다. 오는 사람마다 물맛이 좋다고 이구동성으로 칭찬을 하는데, 자, 이제 겨울의 끝자락에서 이거를 가스통을 가지고 제가 만들었는데 얼마나 화력이 좋은지 아주 대만족입니다. 대만족. 가스통 뚜껑 마개를 딱 따가지고 이렇게 뭐 얼기설기 만드는 것처럼 됐지만 화덕으로는 아주 그저 그만입니다, 여러분. 이 눈이 언제 녹나 이게 도대체. 눈 좀 보십시오, 이거. 자, 요 협소하고 좁은 공간이긴 하지만은 사람들이 왔을 때 이렇게 앉아 놀 수 있는 공간이 된다. 그리고 이번에 한번 손님들 오는 걸 한번 연습을 해봤는데, 요것도 좀 더 구멍이 많은 걸로 탄탄하게 새로 해야 돼요. 4개짜리나 이런 걸로. 그 다음에 여기에다가 그 선을 또 한번 연결할 수 있는 것도 하나 더 준비해야 되고, 그래서 전기 꽂는 데가 더 필요하다. 왜냐면 사람들이 오면 여기다가 예를 들어서 뭐 충전기도 갖다 달아놔야 되고, 이거 한 개 갖고는 안 된다. 이런 결론을 얻었습니다, 여러분. 자, 이것도 고물상에서 사온 스댄으로 제가 만든 거예요, 이게. 자, 자연수 물소리는 언제 들어도 이게 자, 이 가스통으로 만들었습니다. 이걸로 차량용 가스통. 여기도 한 개 더 있고,
이것도 발만 달면 그대로 뭐 활용을 할 수 있네. 깨졌나? 야, 눈이 세상에 아직도 이렇게 있으니. 자, 동네 사람들도 저 이상은 아직도 못 가고 있어요. 눈이 너무 많아가지고. 저 위로 놀러도 가고 이래야 되는데. 자, 오늘은 눈부신 아침 햇살이 아직 눈은 길길이 쌓여 있어도 어쨌거나 봄이 오고 있음을 이렇게 느낄 수가 있습니다, 여러분. 봄이 오는 날이란 소리, 나물 캐는 날이란 소리. 자, 아까도 설명을 드렸지만은 옛날에 총각 시절에 25만원 주고 38년쯤 전에 탄광이 한참 망가지고 그런 시절에 여기를 38년도 더 됐나? 하여튼 거의 뭐 그렇지, 한 38년 40년 전 40년 전에 25만원에 샀던 것 같은데. 자, 무릎 눈이 아주 자, 눈 좀 보십시오, 여러분. 눈. 와. 여기는 언제 녹아서 산나물이 나올란지 도대체 감을 잡을 수가 없고. 그 작년 가을에 여러분들 보셨겠지만은 이 울타리를 이렇게 해놨는데 생각보다 아주 운치도 있고 좋습니다. 아주 좋아요. 뭔가 좀 안정감 같은 것도 있고. 자, 이 산골. 근데 내가 생각해도 이걸 어떻게 도대체 끌고 내려왔는지. 이게 다 옛날에 그 관계 산림 당국에서 이렇게 집 뒤에 감벌을 했는데 굴러다니는 게 들어 있거든요. 근데 보면은 그때 제가 감벌 하시는 분들한테 부탁을 해서 몇 개 얻어 왔습니다.